ให้แต่ละคนฝึกหัดตัวเอง ให้ทำสมาธิแบบลืมตา ให้มืนตาเฮ็ด เพราะว่าของที่ลึกลับยิ่งกว่านั้นมันมีอยู่ ถ้าหลับตาปุ๊บนี่ คราวเดียวก็ขนลุกวื้อกัน โอ้ ผีบ่ แน่ ออกละ ออกจากไส ออกจากลมหายใจ ออกจากลมหายใจแล้วเด้นั่น บ่มีสติแล้วเด้นั่นนะ สติคือลมหายใจเข้าออก สมาธิคือลมหายใจเข้าออก มันออกไปคิดอันขนลุกวื้อ โอ้ ผีบ่ บางคนก็เลยไปคิดถึงไปเรื่องราวต่างๆ พุ้นละบาด บางทีร่างกายมันโยก อาการปีติทั้งเบิดนั่นแหละ ซึ่งเขาเว้าเป็นประจำๆ อยู่เพื่อคลายความสงสัยในขนลุกคือหยัง ขนลุกคือขุททกาปีติ ขนคิงลุก ขนพองสยองเกล้า เบิดทั่วหัวตึงขึ้นมาเลยก็มี ฮอดหน้าตึงหน้าหยาหน้าชา เป็นคือไฮไตนั่นน่ะ นี่ขุททกาปีติ ฮู้จักซื่อมันแล้วบาดนี้ อย่าสนใจ อย่าใส่ใจ แต่ว่าปีติเป็นเครื่องยืนยันอันหนึ่งว่าเป็นผู้ทรงฌานเจริญฌาน แม้ปฐมฌาน หรือทุติยฌานนี่ อยู่สองอันนี่แหละ ก้ำกึ่งอยู่สองอันนี่นะ ให้สิบอกซื่อมันไว้ ขนคิงลุกนั่นคืออาการปีติ เมื่อความคิดอยู่กับที่ จิตสงบลงแล้ว ความคิดอยู่กับที่ อยู่ที่ไหน ความคิดนี่อยู่ในลม ความคิดนี่อยู่กับลมเข้า อยู่กับลมออก มันอยู่กับที่แล้ว มันบ่ไปไส ความรู้สึกอันอื่น หมายถึงพอใจกับไม่พอใจ ไม่ไปเกิดกับบุคคลสัตว์สิ่งของ มันเลยเกิดอาการปีติฟางออกมา นี่มันดันออกมาทางร่างกายนั่นแหละ แล้วจิตมันสงบ เบื้องต้นก็ดี มันก็เลยออกมาทางขนลุกมั่ง นี่หนึ่ง เอิ้นว่าขุททกาปีติ ขนลุกขนพองสยองเกล้า ขนลุก บางคนก็ลุกแต่หัว บางคนก็ลุกแต่โต บางคนก็ทั้งตัว หน้าหยาหน้าตึงไปพร้อมก็มี บางคนก็ปีติอย่างแรงๆ นี่ ตึงขึ้นเบิดหน้าเบิดหัวเบิดผมหมดแหละ เป็นคือหญ้าคาสังหลางขึ้นเบิดโตเลย นั่นแหละ นี่อธิบายเรื่องขุททกาปีติก่อน นี่แค่วิตกวิจารปีติสุขเอกัคคตานี่กำลังอธิบายเรื่องปฐมฌาน ฌานที่ 1 เด้อ 1 กับ 2 สิคาบเกี่ยวกันอยู่แล้ว อันนี้เชื่อว่า 1 ก่อน บัดนี้ปีติตัวที่ 2 อันนี้เว้าตามหลักสูตรมานำเด้อ ขณิกาปีติ มีความอิ่มเอิบอยู่ในใจแล้ว เกิดความจุกเข้ามาในหัวคอเฮานี่ สะอึกสะอื้น สะอึกสะอื้น เหมือนจะร้องไห้ น้ำตาไหล เอาโลกมาเทียบว่าคนเฮา แต่โลกเขาว่ามีน้ำตาออกเขาว่าไห้โลด แต่ว่าเฮามาเว้าเรื่องจิตสงบแล้วเกิดความปลื้มเข้ามาในจิตใจของเฮาเอง แต่ก็คือน้ำตาสิไหล หรือน้ำตาไหลเลยก็มี ห่าคนก็ไหลเลยละ ต่อหน้าต่อตาเฮานี่แหละ ทั้งๆ ที่มืนตาอยู่นี่แหละ อันนั้นคือปีติที่ 2 มันมีชื่อว่าขณิกาปีติ ปีติที่ 3 เดี๋ยวนี้ ปีติที่ 3 นะ ย้ำ ลมหายใจก็มีเด้อ เฮาสิอยู่กับลมหายใจเข้าออก ปีติที่ 1 ก็ให้รู้แล้ว ปีติที่ 2 ปีติที่ 3 ผรณาปีติ ร่างกายสิโยก ซ้ายขวา ลึกๆ นิ่มๆ ถ้าเฮาบังคับ ถ้าเฮาใส่ความรู้สึกหยุดกึก หน้าหลังบัดนี้ แบบนี้ นี่แสดงให้เบิ่งพร้อมเด้เดี๋ยวนี้ เป็นเบิดซุอันเด้ ก็สิแสดงได้ บางทีเฮาหยุดหมุน รู้จักบ่เด้ หมุนส่ายรอบโต ใช่บ่นี่ ส่ายรอบโตแบบนี้ นั่นแหละ ก็บ่ต้องตกใจ ปล่อยมันเลย เฮาเน้นย้ำลืมตาทำ มันจึงบ่ตกใจ ความสงสัยจึงบ่แล่นเข้ามา วิจิกิจฉาบ่มีแล่นเข้ามา ข้ามนิวรณ์ให้มันได้ นั่นแหละ นี่เป็นปีติซื่อที่ 3 ปีติตัวที่ 4 ชื่อว่าโอกันติกาปีติ บางทีก็มีแสงนั่นวับๆ แวบๆ เข้ามา แสงนี่เกิดได้ทั้งหลังก็มี ก็เห็นได้ วับๆ ทั้งหลังก็มี ทั้งข้างก็มี หน้าผากก็มี หรือวาบขึ้นเลยทีเดียวแล้วหายไปก็มี หรือมาแต่ไกลๆ พุ้นพุ่งวุบเข้ามาคือสิเข้าหน้าผากก็มี หรือออกจากหน้าผากวุบไปก็มี อันนี้ก็เรียกว่าโอกันติกาปีติเด้อ เน้นย้ำ ลมหายใจก็รู้อยู่ ปีติทั้งหลายเหล่านี้นี่บ่ได้เกิดขึ้นพร้อมกันเด้นี่ แต่ว่าเว้าทีละอันละอัน ถ้าบางคนเกิดแบบนี้ อ๋อ นี่คือปีติ ชื่อว่าจั่งซี้ เพิ่นว่า ปีตินี่ชื่อว่าจั่งซี้ ปีตินี่ชื่อว่าจั่งซี้ อาการเป็นแบบนี้ ความรู้สึกเป็นแบบนี้ นี่ เน้นย้ำ เพื่อสิคลายความสงสัย นี่ ปีติที่สี่ละ โอกันติกาปีติ แสงสว่างเกิดขึ้นได้ทั้งหมด แจ้งโพลงไปเลยก็ได้ วาบไปเลย บักใหญ่เลยปานดวงอาทิตย์ก็มี ได้ทั้งนั้นนะ ทั้งหลังก็เห็น น้อยก็มี ใหญ่ก็มี แล้วแต่มันสิเกิดเด้อ นั่นแหละโอกันติกาปีติ เน้นย้ำ รู้ลมหายใจเข้าออกกับอาการปีติที่เว้ามานี่ แล้วแต่ไผสิเกิด ปีติที่ห้า อุพเพงคาปีติ บาดนี้ เน้นย้ำ รู้ลมหายใจเข้าออกเหมือนเดิม แต่ว่าปีติที่ห้าอาจจะทำให้กายนั้นลอยขึ้น พยายามบ่ให้หลับตา แต่พวกหลับตามันสิลอยหลอก แล้วเฮาสิตกใจ เฮาสิมืนตาปึ๊บขึ้นมา คำว่าลอยหลอกเป็นแค่ความรู้สึกอันหนึ่ง บางคนก็สิเอิ้นร่างกายนี่พองขึ้นเด้ เบ่งขึ้น ปึ้งขึ้น ใหญ่ขึ้น ใหญ่ขึ้น อึ้งลึง อึ้งลึงขึ้น ตกใจได้บัดนี้ มืนตาปึ๊กขึ้น นั่นแหละจึงบอกว่าให้ทุกคนนั่นเฮ็ดมืนตาซะ มันจั่งบ่ได้มืนตาเบิ่ง มันเห็นกับตาเลย อิหยังก็เลย บางทีมันก็ลอยหลอกขึ้นไป เห็นบ่ล่ะ นั่นแหละจั่งว่าให้ทุกคนน่ะมืนตาเบิ่งโลด ถ้ามันโยก เบิ่งมันโยกคักๆโลด เบิ่งกูสิปล่อยมันโยกคักๆเลย นี่คือคำบอก แต่ว่าคำจริงของมัน ตอนที่มันเป็นจริงๆนั่น รู้อยู่กับลมเลย สัญญามันบอกอยู่ดอก มันรู้จักอยู่ดอกว่ามันหมุน มันส่าย มันสั่นแบบใด อะไรจั่งว่าเน้นให้มืนตาเฮ็ด ลอยก็ปล่อยมันลอยเลย สิเทียบวิธี หาบางคนมันมีเกิดการ เกิดร่างกายลอยจริง บ่แม่นลอยหลอก ถ้ามืนตาลอยจริงๆเด้ ถ้าหลับตานี่ลอยหลอก หลอกให้เฮาตกใจ เฮ็ดให้เฮาออกจากจิตตั้งมั่น ออกจากฌาน รู้จักบ่ล่ะ มืนตาโลด คนที่มีร่างกายโยกซ้ายโยกขวา หรือโยกหน้าโยกหลัง หรือหมุนนะ เฮาวางจิตแบบใด เฮาบ่คิดนึกแบบใด เฮาฮู้ว่ามันหมุนแบบใด ลวงแบบใด ตอนมันลอยจริงๆ ก็ให้ทำเช่นนั้น เข้าใจบ่ล่ะ ตอนที่มันลอยขึ้นมาจริงๆ โดยร่างกายลอยจริงๆนี่ พวกนี้ จิตก็เบา กายก็เบาเด้ เด้อ จิตก็เบา กายก็เบา บัดนี้มันลอยขึ้นจริงๆ เฮาเคยเบิ่งตัวเองตอนโยกซ้ายโยกขวา โยกหน้าโยกหลัง หรือหมุน เฮาเคยวางแบบใด บ่คิดแบบใด ก็เฮ็ดแบบนั้น มันก็ลอยขึ้น กะว่าประมาณศอก แล้วก็ใส่ความรู้สึกลง ลอยขึ้น ลอยลง ลอยลง ลอยขึ้นอยู่หั่นแหละ นะ เฮ็ดไปเรื่อยๆ ถ้ามันเข้าไปคิดในทางลอยแล้ว จากนี้ ปล่อยมันลอยสูงขึ้นเรื่อย สูงขึ้นเรื่อย วางจิตแบบใดก็วางแบบนั้นแหละ วางแบบอยู่ลมกับมีความรู้สึกว่าลอยนั่นแหละ ขึ้นไปเรื่อยๆ เล่นมันเลยจนชินจนชำนาญ เล่นกับมัน แต่ว่าบ่ต้องอยากกับมัน ถ้าเฮ็ดเป็นแล้ว ชินชำนาญแล้ว สามารถลอยได้จริงๆ นะ อยากให้เน้นนะลอย นี่ก็กำลังลอยคือกัน แต่ลอยหาแมงอย่างเดียวนี่ มันคนละลอยเลยที ถ้าพระลอยเขาสิว่า เอาเน้น เข้าใจว่าล่ะ นั่นแหละ ให้ไปฝึกหัดตัวเอง นี่คือคลายความสงสัยที่หลายๆคนว่า อันนั้นคืออะไร อันนี้คืออะไร เด้อ แล้วมันก็มียิ่งกว่านั้นอีกเด้อ คำว่าปีติที่บ่มีในบันทึก ที่บ่มีในอันตำรา เพิ่นบอกไว้แค่ห้าอย่างเด้ ขุททกาปีติ ขณิกาปีติ ผรณาปีติ โอกันติกาปีติ แล้วก็อุพเพงคาปีติ เพิ่นบอกห้าอย่าง แต่อย่างอื่นมีอีกเด้ ถ้าเฮาทรงฌานอยู่นี่ เป็นฌานที่สองก็ตาม บัดนี้เฮาบ่ได้อยู่กับลม แต่ว่ามีความรู้สึกอันใดหนึ่งอยู่ บางทีเฮาไปจับอันใดอันหนึ่งเกิดขึ้น เนี่ย คือจั่งเฮาจับเหล็ก แตกป๊ะแป๊ะป๊ะแป๊ะแป๊ะไว้นั่น อันนี้ก็เอิ้นปีติเหมือนกัน คือประจุไฟฟ้าสถิตจั่งซี้นะ แตกป๊ะแป๊ะป๊ะแป๊ะไปนะ บางคนก็เทียบใส่ว่าคือจั่งคนใส่เสื้อกันหนาวอุ่นๆ แต่เวลาถอดออกจัก 3-4 มื้อมันบ่อาบน้ำ อยากว่าถอดออกมันแตกปะแปะปะแปะโลด แม่นบ่แท็กซี่ มึงก็เคยเป็นบ่ มึงก็บ่อาบน้ำแม่นบ่ แตกปั๊วๆ ออกเลยเด้ เป็นแบบนั้น มันบ่แฮงดอก นอกจาก แต่บางทีเฮาก็ทรงฌานอันใดจุดใดจุดหนึ่งของเฮาอยู่ในนี้ อาจสิอยู่หน้าผากนี่ก็ได้ บางทีมันซอดได้ ซอดได้คือกัน ปั๊วก็บ่ต้องตกใจ ปล่อยเลย อย่านำมาคิด อย่านำมาคิดว่าเกิดขึ้นจากหยัง สาเหตุหยัง เป็นหยังร้ายและดี บ่ต้อง แค่รู้กับมันแล้วถิ่มเลย หัดถิ่มอดีต จักบ่ อดีตเด้เมื่อกี้นี่ แปะเนี่ย อดีตเอาเด้ จักบ่ล่ะ แล้วให้มันเร็ว เฮาบ่ทันความคิดเดี๋ยวนี้ ความคิดมันไว ไวกว่าแสงอีก ไวกว่าทุกอย่าง เรียกว่าเป็นหยังคือบอกให้หัดถิ่ม หัดถิ่ม ถิ่มความคิดนั่นนะ หัดถิ่มความคิดโดยสัญญานั่นแหละ เอ๊ะ มันเป็นนำหยังนอนี่ เห็นบ่ จั่งซั้นแล้ว มันเป็นอดีตแล้วเด้ เป็นสัญญาไปแล้วเด้นั่นน่ะ ถิ่มให้มันเร็วเด้ นี่แหละ อีกอันหนึ่ง ต่อมา อาจสิมีอาการปีติสิอยู่ บางคนก็มีทั้งลมหายใจ มีทั้งปีติ นิ่มนวลอยู่กลางหน้าผากก็ช่าง หรือบางคนบ่มีลมก็ช่างบัดนี้ แต่ว่ามีความปีติอันหนึ่งเกิดขึ้นในกลางหัวก็ช่าง อยู่ในระหว่างกลางคิ้วกลางหน้าผากก็ตาม บางทีเนื้อกระตุก เนื้อกระตุก ดึกๆ ดึกๆ ทางใน ตามแขน หรือตามขา หรือในกาย ในตัวหม่องใดหม่องหนึ่ง ก็บ่ต้องไปนำมาคิด จักว่าล่ะ ปีติมันกั้น มันซ้อนขึ้น มันซ้อนขึ้นเพื่อให้เฮานั่นหลงไปคิดกับมัน หลงไปหาสาเหตุกับมัน หลอกให้เฮาออกจากฌาน จักว่า หลอกให้เฮาออก นั่นแหละ แล้วก็ยังอีกละ เย็นๆ เป็นคือมือเย็นๆ จับไหล่เฮานี่ บ่แม่นมือส่ำนี้เด้ แต่ว่ามือบักใหญ่เด้ คือจั่งมันเอานิ้วโป้งมือนี่กำเข้ามา แต่ว่ามือยาวๆ ใหญ่ๆ เนี่ย เย็นลงในแผ่นหลัง แต่ว่านิ้วโป้งลงมาจั่งซี้นะ ป๊าบ เข้าโลดก็มี บ่ต้องคิด เดี๋ยวมันก็หายไปดอก มันบ่จับอยู่จั่งซั้นดอก มันบ่จับอยู่ตลอดดอก ถ้าเฮาคิดปุ๊บ เฮาสิออกจากจิตตั้งมั่นเลย ออกจากสมาธิ ออกจากฌานเลย นั่นแหละ อย่าคิด เลยเอิ้นว่า บัดนี้เฮาสิรู้อยู่กับมันซื่อๆ นี่ นี่แหละคำว่า รู้สึกเพียงกาย รู้จักบ่ แต่จิตไม่คิดไม่นึก นี่เอาความรู้สึกทางกายก่อน เพราะว่าลึกกว่านั้นมีอีก ลึกกว่านั้นสิมีอีก อันนี้ก็สิอธิบายคำว่า รู้สึกเพียงกาย แต่จิตไม่คิดไม่นึก มันเลยเอิ้นว่ารู้เฉยๆ ก็ได้ นั่นแหละ แล้วแต่มันสิเย็นทางใดเด้ เย็นเข้าแผ่นหลังพุ้นก็เย็นได้เลยเด้ คือจั่งเอาฝ่ามือเปะใส่แผ่นหลังเฮา หังบ่แม่นมือน้อยๆ บักใหญ่ๆ ก็มี บางทีเย็นเข้าเฉพาะขา กำขาเฮา คือกำขาเฮานี่แหละ เย็นเยือกเข้าไปโลด บ่ต้องคิด และหลายอย่างกว่านั้น เสียง บาดนี้ ตามที่เฮาเป็นมา เสียงคือเสียงเขาสะบัดถุงปุ๋ย บ่แม่นถุงปุ๋ยทางนอก เป็นถุงปุ๋ยทางใน เป็นถุงปุ๋ยที่เป็นผ้ายาง เห็นบ่ นั่นนะ บอกปานนั้นเด้เดี๋ยวนี้ มีแต่เอาแนวจริงๆ เจ้าของเป็นมาเด้มาเว้าอันนี้ก็เลย สวก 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 นั่นบักแห้งๆ เลย พึด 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 อยู่หั่นแหละ นี่เขาก็บ่สนใจ เป็นหยังคือว่าบ่สนใจ ให้อยู่ในปีติอีกอันหนึ่ง อันตัวมันซ้อนมาบ่ต้องสนใจ เนี่ย ให้มันจิตตั้งมั่นอยู่จั่งซั้น บางที ปิ้ว มันเสียดหูไปนี่ก็มี ออกจากดังก็มี นั่นแหละ บางครั้งถ้าเฮานั่งอยู่เทิงกุฏิหรือเถียงนานะ เถียงนา หรือเตียงที่เฮานั่งบำเพ็ญนั่นแหละ มันเป็นคือถูกจับเขย่านี่เด้อ กึ่งๆๆๆๆ เลยเด้ บ่ธรรมดาเด้ นั่นแหละ ตอนเฮาเป็นนั่น เป็นรู้อยู่ เป็นตามก้อนหิน โขดหินใหญ่ๆ เป็นคือก้อนหินสั่นบักใหญ่เด้ บ่แม่นแค่นี้ที่เอามือมาเฮ็ดใส่จั่งซี้เด้ หินบักใหญ่เคิ่งศาลานี่ เลยอันนั่งอยู่นั่นน่ะ มันเป็นกึกลึกกึกลึกกึกลึก ทีแรกตกใจเอามือข่มไว้หั่นเด้ โอ้โห กูแพ้มึงแล้วทันที เข้ามาใหม่ เข้ามาใด เข้ามาทรงฌานนั่นแหละ มันเอาแนวใหม่มาเฮ็ด บัดนี้ จักบ่ล่ะ เฮาตั้งรับ เฮ็ดไปแนวใหม่ไปเรื่อยๆ บ่สนใจไปเลย ก็กลับขึ้นมาอันเก่าอีกก็มี คือสั่นก้อนหิน กึกๆ กึกๆ นะ กึกๆ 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 เลยเด้ แผ่นดินสะเทือนเด้ อยู่เถียงนาก็เป็นคือกัน เป็นครึ่ง ครึ่ง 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 ครึ่งเลยเด้ หังบ่มีผู้ใดสั่นดอก แต่มันเป็นของมันจั่งซั้น นั่นแหละ เป็นดูเข้าดูเข้า ประสบการณ์สอนเฮาดูเข้าดูเข้า เฮาเลยบ่คิดบ่นึกอิหยัง เลยรู้สึกเพียงกายซื่อๆ